తెలుసుకుందాం. ఈ వీడియోలో మనము ప్లాస్టిక్ వేస్టేజ్ గురించి చెప్పుకుందాం. ప్లాస్టిక్ వల్ల మన నేచర్ అండ్ ఎన్విరాన్మెంట్ చాలా పాడైపోతుంది. మనం ప్లాస్టిక్ని పడేయకుండా ఎలా యూజ్ చేయాలో నేర్చుకుందాం. లెట్స్ స్టార్ట్. మనము చెట్లు పెట్టడానికి ఇలాంటి నూనె క్యాన్లు కూడా తీసుకోవచ్చు. అలాగే బాటిల్ని ఎలా కట్ చేయాలో చూసుకుందాం. మనము చాకు తీసుకొని ఈ విధంగా కట్ చేసుకోవాలి. ఇప్పుడు బాటిల్ రెడీ అయిపోయింది. బాటిల్స్ ఈ విధంగా రెడీ చేసి పెట్టుకోవాలి. ఇప్పుడు మనము బాటిల్స్లో మట్టి ఈ విధంగా పోసుకోవాలి. ఈ విధంగా మనం కట్ చేసిన బాటిల్స్తో చెట్లు పెట్టుకోవాలి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. కింద గంట పైన ఉంటుంది.